দেশের মানুষ যেমন তেমন, কেউ দেখলো না সুপনের কান্দন রে। দুঃখে কষ্টে কাটায় জীবন, কেঁদে তার সান্ত্বনা। দেশের মানুষ সবাই তোরা করবি রে সোনা। দেশের মানুষ সবাই তোরা করবি রে সোনা। ওই, ওই। ঘুম থাকি উঠিয়া প্রতিদিন সুপন কাজ করিতে যায়। কাজের ফাঁকে ফাঁকে সুপনে ওভার টাইম খুঁজায়। ঘুম থাকি উঠিয়া প্রতিদিন কাজ করিতে যায়। কাজের ফাঁকে ফাঁকে সুপনে ওভার টাইম খুঁজায়। বাড়ি থেকে খবর আসে, তার ভাই পড়ছে বিপদে রে। মাথা নষ্ট পাগল বেজে গেছে তার সান্ত্বনা। দেশের মানুষ সবাই তোরা করবি বেদনা। আরে বা ধান নিলা পানি, আরো নিলা হিনে। কিস্তি মারতাম কিলাখান, আর খাইয়া বাঁচতাম কিলাখান, বড় বিপদর মাঝে আছি রে আল্লাহ, তুমি বিনে আমার আর কেউ নাই। তুমি বাঁচাইলে বাঁচাও আর মারলে মারো, তুমি ছাড়া আমার কুনু গতি নাই রে আল্লাহ। আল্লাহ, তুমি ছাড়া আমার কুনু গতি নাই। এ আল্লাহ, তুমার দাও না, দাও করো। আমার সবটা গেল রে, গেল। কিস্তি আলা গিয়া বাড়িত বারুয়া। আজান অই গেছে, যাই গিয়া নমাজ পড়তাম। শুক্রবার আইজ। আরে আল্লাহ, আমার লগে উঠো তুমি দিয়ে যায় রে আল্লাহ। সারা দিনের মাঝে তান এক বাটে বাটে আছে, আমার তার খাইতে একবারে যে দিলে গিয়া। কোন মুখে জানি তোর দিনর মতো, বুঝছেন? কুনু মতে আজ না, বেইলো বাক্কা অই গেছে, ইবার পেটও লাগি গেছে, যাই বড় বড় মনে হয় মালিক বাঁচাই দিয়া। ওই সকালে গেলা আবার দেখিয়া আইন, ওই যে আমার তো আর ভালা লাগে না, ধান দেখিয়া। ও, ভালা লাগে না রে, আমারও উঠান দিয়ে না, কিস্তি ঋণ বাঁচতাম কিলাখান, খাইয়া বাঁচতাম কিলাখান। আরে ও আল্লাহ, আমার লগে ও তো দুর্গতি আইসাইন রে বা আল্লাহ। কিস্তি ঋণ মারতাম কিলা, কিস্তি আলা অইয়া গিয়া বাড়িত বাসা। আরে আল্লাহ, এবার হিন্দু দিলাই, ধানও নিলাই, বন্দর খেতও নিলাই, আমার মাত্র হিজড়া দিলাই। বুঝছো নি? এখন কিস্তির ঋণ মারতাম কিলা, আর আমি খাইয়া বাঁচতাম কিলা, হুরুতা খাওয়াইতাম কিলা, আর বেটি খাওয়াইতাম কিলা। আমার কপালো নিয়ে তো ওর কি আইছে? এখন তো খাইয়া বাঁচতাম কিলা, আর বেটিয়ে কিস্তি তুলছে, এটা ঋণ মারতাম কিলা, না হুরুতা খাওয়াইতাম কিলা। ও খের নিয়া চাই গেছে গরুর লাগি কাটিয়া। আর কিতা করবা রে চাচা? আর চিন্তা করার নাই। ওই, আল্লায় নিছইন গিয়া। ওই, আমার তার একলা মরকি আইছইন, রাস্তা দেশর এক লগে আইছইন মরকি অইলে, বেশি সারা মরকি আইছে গা বালাইরা আরো, আর কুনু খানো নাই। চিন্তা করিও না রে বা চাচা, সারা দিন আপনার দিতে লাগাবি। চিন্তা করিও না। সারা দিতে রে বা, ফোন দিতে অইলে, আমার তো সারা দিতে গিয়া, বাড়িও বন্ধ, কুনু সময় নাই। করবো কিতা দিনর বন্ধ, রাইত আগা। লেংড়া হাই আর খানা ভাত কুনু মতে দিন যাও। আমার ওলা 5 কিয়ার নিছে গিয়া। আমার তো 5 কিয়ার নিছে, আমার বাড়িও বন্ধ, সাইডও বাই নিছে গিয়া। দেখরায় নি খালি খের কাটিয়া রেখো। যাই কি চাচা? আচ্ছা রে, চাচা রে, মাঝে মাঝে দেখিও। ও বাবা, ও বাবা, কিস্তি আলা আইছে, জলদি বাড়ি যাও। কিস্তি আলা আইছে তো আমি কিতা করতাম বেটা? ধান তো সারা নিছে কি হিলে, তোরে কইলাম, এ দেখতে দেখলে না। দেখ চাই, এবার কিতা করতাম? কিস্তি গুন তুলিয়া বিপদি বন্ধে, খাইয়া বাঁচতাম না, কিস্তি দিতাম কিলা খাই। আমি বেটাইগুরে কইতে কইতে বেটাইগু আমরা তারে কই দিতাম, বেটাইগু জানে কইতে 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 বাবা, যে আর খানো গেছইন গিয়া। ওই তোর মারে বাবা গেছইন কি বাজারো থাই না, আইছি না, আমি যে ফোন দিছিলাম লাগাবারি, এখন আইরা না। তুই ওদের ধান নিছে কি হিলে ধান দাইতা, টেকা পাইরা না কোনো বা কিস্তি দিতা কিলা তোর মারে কই যখন বেটারে বুঝাইয়া কইতো, কই যেন দিবা আগামী সপ্তাহ মারে নিয়ে পরের সপ্তাহ দিবা আনলো। তোর মা কিতা এখন খাইয়া বিপদি বনি গেছি। এটা কইছে তোমার কিস্তি লইয়া, কিস্তি লইয়া না, এখন লইয়া বিপদ হচ্ছে। যাও, তোমার দেশে যাও, আমি গিয়া। আর কিস্তি পাইছো না, কিস্তির খবর লইয়া আইছো তো ভাই নানি। বাঁচাইতে লইয়া আইতে পারতো না, বন্ধু, বাস করিয়া। ওই ভাই, একটা সিদ্ধান্ত হাতে ভাই, আর নদীর মাঝে একলা মরিয়া। ওই ভাই, একটা সিদ্ধান্ত হাতে ভাই, আর এই যে আমার সিদ্ধান্ত করেছে। ভাই, ওই, এবার আইস না। খালি খাইতে আর ঘুমাইতে, আর কিচ্ছু নাই। এবার সেটা দোকান হতে খাইতে দিতে না, আর খালাইতে। ওই রে বা, তোমার বাবা। ও, নি, কাম দেয় না কিতা? ও। হ্যাঁ? বাবা, অনো ঠান্ডা লইয়া আইছি। ইখে, ইখে, ইখে। এই, ইবা কেনে যাস রে, ইখে বে? আচ্ছা, আমি কিস্তি আলা, আপনি আমার কাছে কিস্তি লইলা যাক না, মনে নাই। কিস্তি সারা তার নিজে কি হিলে, খাইয়া বাস্তা বলে, কিস্তি দিতাম কি লাগা? আরে, ওরা লইয়া আইছি, কিস্তি। ইটা তো কইয়া না, তো আল্লাহর হুকুম হইছে, এমনেও নিছই। আমার কিস্তি নিছো, আমি আমার কিস্তি দিতে না। কিস্তি আনতে আল্লাহর হুকুম হইছে, তোমার কিস্তি আছে, আমি কিস্তি দিমু বরাবর, বলে এখন পারি আর না। এখন খাইয়া বাস্তা বলে, আমার চিন্তা জান দিন। আর তুমি কিস্তি লইয়া আইছো। বরাবর নাই, আমার চাকরি যাইব কে তুমি? পারবো না আমি, এখন পারবো না। ইয়া, মারি দিল রে, মারি দিল রে। না, কিস্তি নাই, কিস্তি নাই। ও ভাই, এ রে ভাই, আমার কিস্তি কাম নাই, আমার কাম নাই। আমার কিস্তি কাম নাই রে ভাই, আমার কাম নাই। আমি যাই না ভাই, আমার কিস্তি তো ভাই, আমার ইজ্জত নিয়ে করবো আমি, জানাই না, আমি আমি খাইলাম করে বিপদে বললাম, খাইলাম না ভাই, ব্যবহার করতে আমার, আমরা ধান কাটা। তুমি কিস্তি তো ভাই, কিস্তি চাই। আচ্ছা, আমি বিপদে বঞ্চিত মানে, কথা আমরা এই দিন আমি ধান কাটা। আচ্ছা, আচ্ছা, তাহলে আমি দেখি। না, না, কথা তুমি দেখিয়া তো। আচ্ছা, রে বা, তুমিও। আর আরো কিস্তি দিত। ওর কিস্তিটা দেওয়া যায়, ধান তো নিতে ঠিক আছে। ওর কিস্তিটা কিলা দেওয়া যায়, তারেও কিলা নিতে হয়, একটা বই, একটা কথা। এখন আমি তো কইলাম না, দিমু, আমি সব তো হারিয়ে না, আমি ভাই, আমার সেদিন ওরা দিছে না, আমি ওই দেখলাম কিনা। আপনি ওর শান্ত হোক না, আর পরবর্তীতে আমরা দেখি, আমি গ্রামের মাধ্যমে আমি দেখি। আপনি গ্রামের মাধ্যমে কোন? ওই, আমি এটা সুন্দর সমাধান দিয়ে দেবো আপনাকে। ইয়া, কেউ যাও, কারণ কিস্তি লেগে আইছি, আমি বিপদের সময়। তার দাম হিনা নিছে কি, হয় না, আমি কিতা করতাম? দিতে পারে না, তাই তো, এটা সারি ওটা। আপনি এটা বুঝতে পারেন, কোনো হিলা নিলে আপনি এটা বুঝতে পারেন। এটা আল্লাহর গজব, আল্লাহর গজব, আল্লাহর গজব। হয়, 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 যাই। আল্লাহর গজব আইছে, এখন আমি কিতা করবো? এটা কোনো মাতিয়া লাভ নাই। এটা বলতে কি, আপনি রাখবা কি ওখানে? আর এটারও মাথা গরম ওখানে। জি, জি। দেখেন, জানেন, অবস্থা। দেখুন, সারা নিচে কি? ওটা দেখি আপনি বিয়ালে বইবা নি? বিকালে আমরা দেখিয়া দিব আমরা। বহুত মাসের কিস্তি দিছি না, তোমার লাখান মানুষ আমি দেখছি না রে। তোমার লাখান মানুষ আমি আওরা আইছি। আচ্ছা, আমি তো মানুষ রাখি তখন আমি আমার সাধুর বড় ইয়া দেখে আমি জানাইতাম কিনা। তোমার টাকা আল্লাহ করে আমি দেখা করলাম। আমি অফিসে যাইতাম কিনা এখন স্যার? আমি তো ভাই আর কি মাত্র বলছি আপনার কথা। আমরা দেখে দিই। হ্যাঁ? এই বিষয়ে আমরা দেখে এখন জানি রে ভাই, এটা তো ঠিক না, আমি তো হতে সময় দেখা করে দিছি। এটারও মাথা গরম হয়ে গেছে, দাম নিতে গিয়ে। আপনি দিতেন তো, আমি না করি, আপনি দিতেন না বলিয়া। এটা ব্যবহার করলা কিতা? আমার এই লড়াই করে আমরা তো দেখে দিব। আপনার লগে ব্যবহার আমি খারাপ করছি না, ভালা করছি? আমার মাটির লড়াই দিছে বেটা এখন। ওই তো লড়াই দিছে। দেখো, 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 দেখো। হ্যাঁ? এই দিবা। হাও, আইজ তুমারও দিনর বালা, আর আমারও দিনর বালা আইজ। আইজ কইছলাম তুমারে লইয়া পানির পিয়াস মিটাই দিতাম। এক তো এক জ্বালা নিছে কি ধান হিলে, আরো তুমি ওই দিরে আরো জ্বালা কিস্তি নেওয়াত আইছো, কিস্তি নেওয়াত। তুমারে আনছো করে আমি অপরাধ করছি, কিস্তি নেওয়াত আইছো। ওটা পানি উঠাইতে আইছে, নৌকা উড়ে উড়ে পানি উঠে। আমারে বুঝে ইয়া আর বুঝবে না। আল্লাহ, আল্লাহ। ভাত খাওয়াই, আমি তো আচ্ছা, দিন ধরি আমরা মাছ মাথা ধরি একটা দাও। বাজারে গেলে বেড়াইতে ওগুলো নাই। 50 টাকা দিলে। মাছ মারতে হয়ে গেলে একটা। আব্বা, আব্বা, ও কিস্তিআলা। আচ্ছা, কিস্তিআলা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আপনার দুই তিনটা কিস্তি রইয়া গেছে, কুনু টেকা পরিশোধ করছইন না এখনো। আমার টেকা না দিলে তো আমি আইনর হাতে এখন যাইমু। আইনর হাতে যাইতে পারি, আমি তো হিলে মিলে ধান ফান সব খাইয়া যায়। আর আপনে আইছইন গাঁও, আইয়া এখন আইলাম ওরা উরু। এমনি জাল ধরে পুরাইছি, আইয়া মাছ পাইছি না একটা। আচ্ছা। বাজারে গেলে কইবা তুমার 40 টেকা আর 50 টেকা অত দাম আর। আচ্ছা। বুঝছইন নি? জিও। আর আপনে মনে করেন আউরা আইলা। ও, আউরা আইলাম তো আমি কিতা করবো? দুই তিনটা কিস্তি আছে, আমার তো চাকরি থাকতো না। দুই তিনটা কিস্তি নাই, এখন নিলে নিলে আর দেশ, ও চিন্তা করতাম না, বিয়ে করতাম। এখন টেকা কোনদিন দিবা আরি? টেকা নি? না, এখন নিতা কিনি? এখন চাইলে তো নিমুগি আমার টেকা দিলে। আমি তো এখন আইনার হাতে যাইমু। আপনে যদি আমার টেকা না দেন, ঋণ কিস্তি না দেন, আমি এখন আইনার হাতে যাইমু, আইন লইয়া বাড়ি যাইমু। এখন নিতা কিনি আপনে? আমি চাইলে তো এখন নিমুগি। ও, কথা বলতে। ও, ফোন লাগাই দাও। আরে হুয়া। এটা এখন নিতে দিবে না, এটা। ওই, ওই। ও, ধরছি নি? ধরছি। ইয়া, গুয়া। ধর, ধর। কিস্তি লইয়া। কিস্তি লইয়া রে বা। হ্যাঁ। ও বা চাচা। হ্যাঁ। কিস্তি দেইন না রে বা। কিস্তি দিবে, তুমি কিতা কাজ করো না, বাপ পাও। দেশ লাটে নিল কি, দেশ অভাব বুঝো না, বকত করে নাও না। ইতা বুঝছি না, আমার তিন কিস্তি মিস অইয়া আছে, আমার চাকরি নিয়ে করবো আগে টানাটানি। না, চাকরি তো 6 টাকা বেতন আছে তোমার, আর আছে 1 মাসের বেতন দিব তো সে। তার বা চাচা, আপনার মুখ থাকি ই মাত খান হুনতাম না। আচ্ছা, আমি দেশের পক্ষ অইয়া মাতে, তোমার পক্ষ না, দেশ অবস্থা ভালা না। আপনে কথা কইরা ঠিক আছে, এর লাগি আমারে বেটাইন্তে বন্ধ লইয়া ঘুরে গাড়ি, আমারে লড়াই নতুন লইছে বেটায় আমারে। তোমার লড়াই নতুন লইছে, কি কথা মাত করবা? আমরা তো সরজমিনো আসলাম, আমি অধিকার করছি, তোমারও তো এই সরজমিনো ভাই, এরকম মাত আলাপ করতা তো, তখন তো শুনতে পারে আলাপ করতা, এই সময় তুমি মাত করছি ছাড়া। এখন তো আমি আপনারে ওবায় হুনউক্কা বেটা, ইবা নৌকা লইয়া বেটা আমার লাঠি লইয়া দৌড়। নৌকা তো বেটা, আমার পানির মাঝে তুমি তো যদি গাড়ির মাঝে তো ফালাই তখন তা জান রক্ষা করতো না। এ? হ্যাঁ, নিরাপত্তা রক্ষার চিন্তা করতো। আপনার মুখ থাকি রে ভাই, মাত খান হুনতাম না। তো কিস্তি কোন, আপনে তো কিস্তি, আপনারও কিস্তি আমি দিছি না, নি, হোক, দিছি না। দিছেন যে দিলে তো আপনে তো পরিশোধ করছেন, কিন্তু এরা তো পরিশোধ করেন না, ঋণ পরিশোধ করেন না। আমরা এরকম তো ব্যবহার করছি না, এখন দেশের পরিবেশে ব্যবহার করা। দেশে ধান ফান নাই, দেখো। তে ধান ফান নাই, তে তো আমি কিতা করতাম? তে তো আল্লাহর একটা গজব আইছে, এখন তুমি কিতা করো? তুমি বুঝছো না নি? তুমি তো বুঝছো আল্লাহ গজব আইছে, এরা, আপনার জনগণ এরা না, কিস্তি আলা না, এরা দ্বারা আপনি চলতারা, আপনার দ্বারা আমরা চলতাম। আপনি বুঝবে না, শিক্ষিত মানুষ হইয়া। সে তো তোমার খুদাইব না, তুমি তো তুলে। তোমার চাচা, আপনি তো কিছু লেখাপড়া করছেন দেবা। আমি যারা লেখছি। ইয়ার আমি কই আপনার এতে, আপনি এই মাথার টানা রক্ত দিয়া মাতি দেয় এখানে। আমার একটা সরজমিনে একটা বিচার করি দেন আনি, একটা আইন বই দেন আনি। না, আমি আইনের হাতে যাইতাম। সে আমি আরো 2 সপ্তাহ যাও, পরে তোমার একটা ব্যবস্থা যাই আর। হ্যাঁ? আরো 2 সপ্তাহ যাও। যাইবায় নি? হ্যাঁ। তে যাই কিবা? হ্যাঁ, আসসালামু আলাইকুম। গ্রামর মানুষ কিতা অইলো? কিস্তি দের না আমার। আমি তো এখন দেখা যায় পুলিশ আইনর হাতো গিয়া আমি পুলিশ আনতে অইবো। না তো এই যে কয়টা মানুষ বড়, ইতা শেষর মানুষ, ইতার কাছে তো কিস্তি লওয়া যাইতো না, ইতা তো বড় কঠিন মানুষ। আমি তো এরার গেছে কিস্তি এখন লওয়া আমার লাগি অসম্ভব অইয়া পড়বো। আমার নিজর চাকরি লইয়া পড়ছে টানাটানি। হিলা ফাত্তর দাম নিছে কি আমি কিতা করতাম, এগে নিছে কি আমি কিতা করতাম, এখন তো আমার টেকা দিতা। আমি তো এখন স্যারর গেছে কিতা জবাব দিমু, আর স্যারে আমারে আইনর হাতে নিয়া কিতা যে করবো আল্লায় জানে, আমি নিজে আইনর হাতে এখন বিরোধী অইমু। তাই আর কি, আর ইতা ভালা লাগের না।